자, 여러분 반갑습니다. 안녕하세요. 저희 네이처 테라피로 아부 오름에 왔습니다. 지금 사실 두 바퀴를 돌고 있는데 돌고 있는 이유가 뭘까요? 꽃이 너무 예뻐서. 아, 그런가요? 그래서 힐링이 되나요, 지금? 아, 감사합니다. 네이처 테라피에 준하게 여러분과 함께 해서 너무 감사하고요. 아, 태어나기 전까지 계속 자연치유 잘 하시길 바라고요. 자, 지금 가는 길이 수국길인데 여러분 계속 꽃길만 걸으시길 기원드리겠습니다, 여러분. 감사합니다. 고맙습니다. 건강하세요. 네, 감사합니다.